আইজো নাই দে, বয়ান গইল্লে ইতারার কি অসুবিধা অইবো আল্লাহ জানে। ফজরর মইধ্যে তো বয়ান শুরু গরি দিয়ে, ইতারা তিন দল বনি গুলি গইজ্জে, গুলি তো আঁর ন লাগে। এই 150 শিবির, ইতারাত্তে শানে সাহাবার, সাহাবার কি দুশমনি? এদিন ইতারার সেক্রেটারি উগ্গা বয়ান দিতে, নাউজুবিল্লাহ। হনো কাফের হযরত ওমর রাদিয়াল্লাহু তাআলা সম্পর্কে এই শেকায়েত হনো কাফের ন করে। হযরত ওমর রাদিয়াল্লাহু তাআলা বলেন, মাইয়াফুয়া দিলে ধর্ষণ গইজ্জে। ইসলাম আননর কিছুক্ষণ, কিছুদিন আগে হযরত ওমর বলে মাইয়াফুয়া লইয়া কি গইজ্জে? ধর্ষণ গইজ্জে। এ হতা হই সেক্রেটারি আইজো ন মরে। ইতা জামায়াত সেক্রেটারিত্তুন বাদ দিয়ে না। হনো মুসলমান মুখ খুইল্লে যা। জামায়াতে ইবা। আঁই বুড়ো, আঁই যা দিয়ে মনে খালি মেরে হই না। যিয়ানে হযরত মদনী রহমতুল্লাহ আলাইহি হুন্নি আনারা হইয়ে। আঁর হানে হুন্নি আর সিনার মধ্যে আছে। ইতার জবান। বেগ্গুনে এ হতা ফুছার লই পাকিস্তানি হকলে। হযরত, আঁরা নিজামী ইসলাম ভাইর এই বছর 3 নম্বরত ইলেকশন। যদি আঁরা তে সংগঠন নাই, জনগণ আছে। জামায়াতত্তে আবুল আলা মওদুদী আছে পাকিস্তান। ইতারাত্তে সংগঠন আছে। আঁরা মিলিয়েরে যদি এরে ইলেকশন গরি, তইলে আগামী ইলেকশনর মধ্যে আঁরা 1 নম্বরত যাইব, নিজামী ইসলাম পার্টি। আঁরা ইসলামী হুকুমত কায়েম গরি চাই। হযরতর কি রায়? আঁরা মিলিয়েরে ঐক্যজোট অইয়েরে হাম গইজ্জুম না। হযরত মদনী রহমতুল্লাহ শব্দ হইন, "पहले मुझको ये बतलाइए, निज़ाम इस्लाम पार्टी के इस्लाम और जमात इस्लामी के इस्लाम एक है या नहीं?" তারপর হযরত নিজে জবাব দেন, "एक नहीं है, जमात इस्लामी की इस्लाम मौदूदी के इस्लाम है।" ठीक। और निज़ाम इस्लाम पार्टी की इस्लाम ये मदीना का इस्लाम है। जब इस्लाम दो है, मिलकर कौन इस्लाम कायम करेगा? হযরতর শব্দ, জামাত ইসলামী, ইসলাম ইবা মদিনার ইসলাম। আর ইয়াতে তাজ্জুব লাগে, আঁরার আকাবের অকলে বেগ্গুনে মওদুদী যে বাতিল, ইয়ানি কিতাব লেখি গিয়ে। জি। একবার ন, প্রত্যেক আকাবের অকলে লেখি। এতে সত্ত্বেও আঁরা দেওবন্দি বুলি হই। দেওবন্দর আকাবের অকল ইউন দেওবন্দি ন, আঁরা আহলে সুন্নাতুল জামাত। দেওবন্দি মানে আহলে সুন্নাতুল জামাত। আহলে সুন্নাতুল জামাত ইত্তেফাকি তৌর জামায়াতরে মুসলমান হইবেল্লা রাজি ন আছিল। হযরত মদনী রহমতুল্লাহ আলাইহির এক শব্দ ইয়ান, "मैं जमात इस्लामी को तमाम फुरक़ दाल्ला से बदतर समझता हूँ, हत्ता के कादियानी से बदतर समझता हूँ।" ইয়ে হযরতর এবারত। মুফতি আব্দুর রহমান সাহেব মহাসচিব সনদ দিতে, এজাজত দিতে হাদিস। হযরত মদনী রহমতুল্লাহ আলাইহি এই শর্ত দিয়ে, তোঁয়ারা মওদুদীর ফিতনা রদ গরিবা নি, রদ গরিবা নি, তোঁয়ারারে এজাজত দিয়া। ইয়ার বাদে যদি কওমি মাদ্রাসা আওয়ামী লীগত্তুন, আওয়ামী লীগ এদ্দুর ন মাদ্রাসার দুশমন। জামায়াতে যে হিসাবে কওমি মাদ্রাসার দুশমন। আঁই হই যাই, কসম ভাই হইতে একদম। আল্লাহ ন গরক, যদি এই ফেরাউনর জাত যদি এই হুকুমত কায়েম গরে, তইলে দেওবন্দি আহলে সুন্নাত জামাতর হনো মাদ্রাসা এনে রাখতো না। তোঁয়ারা চাইবা, এ হই যে রইব। আল্লাহ ফানা দোক। আমিন। আল্লাহ ফানা দোক। আমিন। এই আঁর ভাইনে জুনায়েদ, মওদুদীর রদ গরর মধ্যে 1 নম্বরত আছে। এই জলসা ইয়ানর মধ্যে ইতে বয়ান দিল। আঁর হতা ইয়ান শেষ গরি দিল। আল্লাহ আঁরারে হেফাজত।